نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، أيها الإخوة، السلام عليكم ورحمة الله وبركاته. އާދެ، އިންސާނާގެ ދިރިއުޅުމަކީ އަބަދުވެސް ތަފާތު ގޮންޖެހުންތަކާ ކުރިމަތިވާ ދިރިއުޅުމެއް. ކޮންމެ އިންސާނަކަށްވެސް ތަފާތު ގޮންޖެހުންތަކާ ކުރިމަތިވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ މި ބިންމަތީގަ ލެއްވުމަށްފަހު، މިފަދަ ގޮންޖެހުންތަކާ އިންސާނާޔަށް ކުރިމަތި މިވަނީ ކީއްވެގެންތޯ؟ ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ހިތުގަ ސުވާލު އުފެދޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެޔަށް ޖަވާބު ދެއްވާފަ. ވަޙީ ކުރައްވަނީ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ މަރުވުމާ ދިރުއްވުން ލެއްވި އިލާހެއް. ކީއްކުރަންތޯ މަރުވުމާ ދިރުއްވުން ލެއްވި؟ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކައި. އެހެންވީމަ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލައްވާފާ މިވަނީ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކިޔަމަންތެރިކަން އަދާކުރުމަށްޓަކާ. ކުރިމަތިވާ އިމްތިޙާނުތަކުން އަޅުގަނޑުމެން އަރާގަންނަނީ ކޮން ގޮތަކަށްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ބަރޯސާ އޮންނަނީ ކިހާ ވަރަކަށްތޯ؟ މިކަންކަން ބެއްލެވުމަށްޓަކާ. އާދެ، އިންސާނާޔަށް ކުރިމަތިވާ އެންމެ ބޮޑު ގޮންޖެހުންތައް ކުރިމަތި ކުރުވާ ފަރާތަކީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔާ ޝައިޠާނާ، އިބްލީސް. އަޅުގަނޑުމެން މާޔޫސް ކުރުވުމަށްޓަކާ މަސައްކަތް ކުރަނީވެސް ޝައިޠާނާ، އިބްލީސް. ﷲގެ ރަޙްމަތުން އަޅުގަނޑުމެން އުއްމީދު ކަނޑުވާލުމަށްޓަކާވެސް މަސައްކަތް ކުރަނީ އިބްލީސް. އެހެންވީމަ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަމާ ދޭތެރޭގަ ވިސްނަންޖެހޭ. ޝައިޠާނާ އަޅުގަނޑުމެން އުއްމީދު ކަނޑުވާލުމަށްޓަކާ، އަޅުގަނޑުމެން އޭނާގެ ދަލުގާ ޖެއްސުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އެކި ފަރާތްތަކުން އޭނަ އައިސް އަޅުގަނޑުމެންނާ ކުރިމަތިލާ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ވާހަކަތަކެއް ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކުރައްވާފަ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މި ޝައިޠާނާ ވަޢުދުވީ، ވަޢުދުވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ ކޮން ގޮތަކަށްތޯ؟ ثم لآتينهم من بين أيديهم، ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم ولا تجد أكثرهم شاكرين. އެ އަޅުތަކުންގެ ކުރިމަތިންނާ ފަހަތުންނާ ކަނާތްފަރާތުންނާ ވާތްފަރާތުން ތިމަންނަ އަންނާނަމޭ އެމީހުންނަށް ވަސްވާސް ދިނުމަށްޓަކާ. މަދު އަޅަކު މެނުވީ އިނބަ އިލާހަށް ޝުކުރުވެރި ނުވާތަން އިނބަ އިލާހު ދެކެ ދެނެވޮޑިގެންވާނީ. އެހެންވީމަ، އޭނަ އަބަދުވެސް މަސައްކަތް ކުރަނީ އިންސާނާ އޭނަގެ ދަލުގަ ޖެއްސުމަށްޓަކާ. އާދެ، އަޅުގަނޑުމެންގެ ކުރިމަތިންނާ، ފުރަގަހުންނާ، ކަނާތްފަރާތުންނާ، ވާތްފަރާތުން ޝައިޠާނާ އެބަ އާދެ. އެހެންނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ، މި އާޔަތުގަ ދެފަރާތެއްގެ ވާހަކަ އޭނަ ދައްކާފައެއް ނެތޭ. އެއީ ކޮން ދެފަރާތެއްތޯ؟ މަތިންނާ ތިރިން އަންނަ ވާހަކައެއް އޭނަ ދައްކާފައެއް ނެތޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭ އެއްކަމަކީ، އެންމެ ފުރަތަމަ ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، إلا عبادك منهم المخلصين. އިބަ އިލާހުގެ އިޚްލާޞްތެރި އަޅުން ފިޔަވާ އެންމެން ތިމަންނަގެ ދަލުގެ ޖައްސާލަމޭ ބުނެފައި ބަސްފުޅު. ބުނެފައި ބަސް. ޝައިޠާނާ. އިޚްލާޞްތެރި އަޅުން ފިޔަވާ އެންމެން ދަލުގަ ޖައްސާނަމޭ. އެހެންވީމަ، އިޚްލާޞްތެރި އަޅުންނަށް ވުމަށްޓަކާ ގަދައަޅާ އަޅުގަނޑުމެން ޖެހޭ މަސައްކަތް ކުރަން. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ، އިޚްލާޞްތެރި އަޅުންގެ މައްޗަކަށް އެސޮރަކަށް ބާރެއް ނުފޯރޭނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަވޭ، إن عبادي ليس لك عليهم سلطان. މާނައީ، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އަޅުންގެ މައްޗަށް ކަލޭގެއަކަށް ބާރެއް ނުދެއްކޭނެ. އޭގެ މާނަޔަކީ، އިޚްލާޞްތެރި އަޅުންގެ މައްޗަކަށް ބާރެއް ނުދެއްކޭނެ. ދަލުގަ ނުޖެއްސޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަން ވެސް ދަނެގަންނަން ޖެހޭ. ހަނދާން ބަހައްޓަން ޖެހޭ ތިންވަނަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަޅުތަކުންނާ މެދު ދެކެވޮޑިގެންވާ ގޮތް. އާދެ، ކީރިތި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ، އެކަލޭގެފާނު ތަޞައްވުރު ކޮށްދެއްވާފައިވާ ގޮތުގަ، މަންމަޔަކު އޭނާގެ ތުއްތު ދަރިފުޅަށް ކިހާ ވަރަކަށްތޯ ބޭނުންވާނެ؟ ތުއްތު ނިހިނގޭވަރުގެ ކުޑަ ދަރިފުޅު މަންމަގެ އަތުން ބީވެގެން ހިނގައްޖިއްޔާ، މަންމަޔަށް ކުރާނެ އަސަރު ތިޔަބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. ބީވެގެން ގޮއްސަ ދެން ފެންނައިރު ބައްދައިގަންނާނެ، ކިރުދޭނެ، ކިރުޖައްސާނެ، އެހެން ގޮސް މަންމަ މޮޔަވާ ދަރަޖައަށް ގޮސް ހުންނަ. އެހާވެސް މަންމަ ދަރިފުޅު ދެކެ ލޯބިވޭ. އެކަމަކު ދަންނަވަންތޯ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބަސްފުޅު ތިބޭފުޅުން އައްސަވާ. لله أرحم بعباده من رحمة الأم بولدها، أو كما قال عليه الصلاة والسلام. ކޮބާތޯ މާނަޔަކީ؟ ހަމަ ކަށަވަރުން މަންމަ އޭނާގެ ދަރިފުޅަށް އޮންނަ އޯގާތެރިކަމަށްވުރެ، ﷲގެ އަޅުތަކުންނަށް އެ އިލާހުގެ އޯގާތެރިކަން މާ ބޮޑުވެގެންވޭ. ސުބްޙާނަﷲ. ހަމައެކަނި މުއުމިނުންނަކަށް ނޫނޭ އިނގޭތޯ. ބޮޑެތި ފާފަތައް ކުރާ އަޅުތަކުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހާ އޯގާތެރިވަންތަ. ދެން ނިކަން ވިސްނާވަޑައިގަންނަވާ. އަޅުގަނޑުމެން އެފަދަ އޯގާތެރިވަންތަ ފަރާތަކަށް، އެފަދަ ކުޅަދުންވަންތަ ފަރާތަކަށް އަޅުގަނޑުމެން ނޭދެންވީ ސަބަބަކީ ކޮބާތޯ؟ އެއްވެސް ސަބަބެއް ނެތް. އާދެ، ހަތަރުވަނަ ކަމަކަށް ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، އިބްލީސް، ކުރީގަވެސް އަޅުގަނޑު ދެންނެވި، އިބްލީސް އަޅުތަކުންނަށް ވަސްވާސް ދިނުމަށްޓަކާ އަންނަ ފަރާތްތަކުގެ ތެރޭގަ، އަންނަ ފަރާތްތައް އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތީ އެނގިފަ. ނާދެވޭ ފަރާތްތަކަކީ ނާދެވެނީ ދެފަރާތަކަށް. އެއީ މަތިންނާ ތިރިން. އެހެންވީމާ، އެ ދެފަރާތުން ނާދެވެނީ ކީއްވެތޯ ވެސް އަޅުގަނޑުމެން ދަނެގަންނަން އެބަޖެހޭ. އާދެ، އެސޮރަށް މަތިން ކައިރި ނުވެވެނީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ނާޒިލުވަނީ މަތިން ކަމުގަ ވާތީ. އެހެންވީމަ އެދޭތެރެއަކަށް އެސޮރަކަށް ނުއެއް ވަދެވޭނެ. ﷲ ގެ ރަޙްމަތާ އަޅުތަކުންނާ ދެމެދަކަށް އެ ސޮރަކަށް ނުއެއް ވަދެވޭނެ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް މެދު ކެނޑިގެނެއް ނުދާނެ އެއްގޮތަކަށް ވެސް. އާދެ، އެހެންވެގެން ޤުދްސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، "وعزتي وجلالي لأغفرن لهم ما داموا يستغفرونني." މާނައީ، ތިމަން އިލާހުގެ ޢިއްޒަތްވަންތަކަމާ މަތިވެރިވަންތަކަން ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. އެ އަޅުތަކުން ތިމަން އިލާހުގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދޭހާ ހިނދަކު، ތިމަން އިލާހު އެބައި މީހުންގެ ފާފަ ފުއްސެވާ ދެއްވާ ހުށީމޭ. ސުބްޙާނަﷲ. އެހެންވީމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަންވެ، ދެއަތް އުފުލާލަންވީ އިނގޭތޯ. ގިނަގިނައިން ދަންނަވަންވީ ފާފަ ފުއްސެވުން އެދި. އާދެ، ދެން އޮތީ އެސޮރަށް އަޅުގަނޑުމެންނާ، އަޅުގަނޑުމެންގެ ފައިތިލައިގެ ދަށުން ތިރިން ނުވަތަ ތިރިން ކައިރި ނުވެވެނީ ކީއްވެގެން ހެއްޔޭ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، އިބްލީސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދިފައޭ ސަޖިދަ ކުރުމުގަ. އެހެންވީމަ، އިންސާނުން ސަޖިދަ ކުރާ ތަނަށް އޭނަ ކައިރިއެއް ނުވާނެ. އެ ސަބަބަށްޓަކާ އޭނަ ނާންނާނެ ތިރިއަކުންނެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އޭނަގެ ފުށުން ސަލާމަތްވާން ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސަޖިދަ ކުރަން އެބަޖެހޭ. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، "أقرب ما يكون العبد من ربه وهو ساجد." ކޮބާތޯ މާނަޔަކީ؟ އަޅާ އޭނާގެ ވެރިރަސްކަލާނގެއާ އެންމެ ކުއްތަން ވާ ހުށީ ސަޖިދާގާ އޮންނަ ވަގުތުގައޭ. އެހެންވީމަ، އެވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ގިނަގިނައިން ދަންނަވަންވީ ފާފަ ފުއްސެވުން އެދި. އަޅުގަނޑުމެންނަށް ކުރެވޭ އެކި އެކި ކުށްތަކަށް މާފު ދެއްވުން އެދި. އަޅުގަނޑުމެންގެ އެހެނިހެން ކަންތައްތައް ފުއްދަވާ ދެއްވުން އެދި. ކިހާ ހިތްހަމަޖެހޭނެ ވަގުތެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެންމެ ކުއްތަންވާ ވަގުތު. އެ ފޮނިކަމާ ލައްޒަތު އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވިއްޖިޔާ، ސުބްޙާނަﷲ، ސީދާ ގުޅުން ބަދަހިވެފައި އޮތީ. އެހެންވީމަ، އެ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ. އޭރުން އެދޭތެރެއަކަށް ޝައިޠާނާޔަކަށް ނުވަދެވޭނެ. ފަސްވަނަޔަށް ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، ތައުބާވުން އޮންނަނީ ހަމައެކަނި ފާފަ ކުރާ މީހުނަށް ނޫންކަން. އަޅުގަނޑުމެން ގިނަ މީހުނަށް ހީވެފަ މި އޮންނަނީ ހަމައެކަނި ތައުބާވާން ޖެހެނީ ފާފަ ކުރާ މީހުން. ސުބްޙާނަﷲ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ޠާހިރު ކުރައްވާފައިވާ ބޭކަލެއް. އެއްވެސް ފާފައެއް ކުރައްވާ ބޭކަލެއް ނޫން. އެކަމަކު އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ އޭ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަންވެ ތައުބާވެ، ފާފަ ފުއްސެވުން އެދި ދަންނަވާށޭ. ތިމަންކަލޭގެފާނު ދުވާލަކު 100 ފަހަރު އެކަމަށް އެދި ދަންނަވަމު. އެހެންވެ، މިއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހަމައެކަނި ފާފަކުރާ މީހުން ނޫންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާވެ، ފާފަ ފުއްސެވުން އެދި ދަންނަވަން ޖެހެނީ. ނިކަން ބައްލަވާ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ގޮވާލައްވާފަ. ތައުބާވުމަށް. وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. ކޮން ބަޔަކަށްތޯ ގޮވާލައްވާފަވަނީ؟ ފާފަވެރިންނަށްތޯ؟ މުއުމިނުންނަށް ގޮވާލައްވާފަވަނީ. މުއުމިނުންނަށޭ މި އާޔަތުގަ މިއޮތީ، ފާފަވެރިންނަކަށް ނޫނޭ. މުއުމިނުންނަށޭ ގޮވާލައްވާފަ މިއޮތީ. ތިޔަބައިމީހުން ތައުބާވާށޭ. އޭ މުއުމިނުންނޭ، ތިޔަބައިމީހުން އެންމެން ﷲ އަށް ތައުބާވާށޭ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކައޭ. ނަމަވެސް، ފާފައިގެ އަހުލުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޚާޠަބުކޮށް ވަޙީ ކުރައްވަނީ ކީކޭތޯ؟ قل، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ރަސޫލާ މި އަންގަވަނީ. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، ކޮން ބަޔަކަށްތޯ؟ يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް ފާފައިން އިސްރާފްކޮށްފައިވާ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭ. ނިކަން ބައްލަވާ. ފާފަކޮށްފައިވާ އަޅުތަކުންނޭ، އެހެނެއް ނޫން. ފާފަކޮށްފައިވާ ތިމަން ރަސްކަލާނގެ އަޅުތަކުން ގާތްކޮށްލައްވާފަ. ބޮޑެތި ފާފަ ކޮށްފައިވާ މީހުން. ސުބްޙާނަﷲ. ﷲ ގެ އޯގާވަންތަކަން. ބޮޑެތި ފާފަތައް ކުރާއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހުންނަށް މި ގޮވާލައްވަނީ، لا تقنطوا من رحمة الله. ﷲ ގެ ޙަޟްރަތުން އުއްމީދު ކަނޑާނުލާށޭ. ތިޔަބައިމީހުން ﷲ ގެ ޙަޟްރަތުން އުއްމީދު ކަނޑާނުލާށޭ. ފާފަ ފުއްސެވުމަށް އެދި ގިނަގިނައިން ދަންނަވާށޭ. ތައުބާވާށޭ. ގިނަގިނައިން އިސްތިޣްފާރު ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާ ދެއްވާނެ. ހަވަނައަށް ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، އަޅުތަކުން ފާފަ ކުރާއިރުވެސް ﷲ ތަޢާލާގެ އޯގާވަންތަކަން އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް މިންވަރު. ދެންމެ މި އާޔަތުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ އެކަން. ހަތްވަނަޔަށް ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، އަނެއްކަމަކީ، އެންމެ ބޮޑެތި ފާފަ ކޮށްފައިވާ މީހުން ވެސް ﷲ އަށް ތައުބާވެ އީމާންވުމުގެ މަތީގަ ސާބިތުވެ، ހެޔޮ ޢަމަލު ކުރުމުން ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެމީހުންނަށް އޮތް އުފާވެރިކަމުގެ ޚަބަރު. ބޮޑެތި ފާފަތަކޭ މިދެންނެވީ މީސްމީހުން ޤަތުލުކޮށްފައިވާ މީހުން. އެންމެ ބޮޑެތި ފާފަތައް ކޮށްފައިވާ މީހުން. ޒިނޭކޮށްފައިވާ މީހުން. ވައްކަން ކޮށްފައިވާ މީހުން. އެމީހުނާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، އެމީހުން ތައުބާ ވެއްޖެނަމަ ކިހިނެއްތޯ؟ إلا من تاب وآمن وعمل صالحا، وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات. އެމީހުން ކޮށްފައިވާ އެ ބޮޑެތި ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ކަންތައްތަކަށް ބަދަލުކޮށްދެއްވޭ. އޯގާވަންތަކަން ބައްލަވަ. ބޮޑެތި ފާފަތައް ކުރުމަށްފަހު ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވީމަ، ހެޔޮ ގޮތުގަ ރުޖޫޢަވެ، ﷲގެ ޙަޟްރަތުގަ ނިކަމެތިވެ، ﷲގެ ޙަޟްރަތުގަ ގިނަގިނައިން ދަންނަވާ، ލޮލުން ކަރުނަ އޮއްސާ ހަދާ އަޅުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެ ވޮޑިގެންވާ މިންވަރު މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ކަން ބައްލަވަ. يبدل الله سيئاتهم حسنات. އެމީހުންގެ އެ ނުބައި ޢަމަލުތަކުގެ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޖަޒާޔަށް ބަދަލު ކޮށްދެއްވަނީ. ސުބްޙާނަﷲ. ކޮންފަދަ އޯގާވަންތަ ފަރާތެއްތޯ؟ ހަމަ އެކަނި އަޅުގަނޑުމެންނަށް މި އާޔަތް އެނގުނު ކަމުގައިވެސް އަޅުގަނޑުމެން އުފަލުން ގޮސް ފޮޅޭނެ. މާޔޫސެއް ނުވާނެ. މާޔޫސްކަން ފިލައިގެން ހިނގާދާނެ. އާދެ، ދެން ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، އެންމެ ބޮޑެތި ފާފަތައް ކުރެވޭ މީހުން ވިސްނަންވީ، ތިމަންނަމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކުއްތަންވާން އެބަ ޖެހޭކަން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ގޮތްގޮތަށް އެކަމަށް ގޮވާލައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދާން ކުރުމަށް ގޮވާލައްވާފަވޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ما غرك بربك الكريم. ދީލަތިވަންތަ ރަސްކަލާނގެއާމެދު ތިބާ ހެއްލުންތެރި ކުޅައީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ހެއްލުންތެރިވެގެން ތިބެގެން ނުވާނެ. ހެއްލުންތެރިވެގެން އަޅުގަނޑުމެން ތިއްބާ، އަޅުގަނޑުމެންނަށް ވަގުތު ފާއިތުވެގެން ހިނގާދާނެ. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އުއްމީދު ކަނޑައިގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އުއްމީދު ކަނޑާ ނުލުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ. ވަޙީ ކުރައްވަނީ، ولا تيأسوا من روح الله إنه لا ييأس من روح الله إلا القوم الكافرون. މާނައީ، އަދި ﷲގެ ރަޙްމަތުން ތިޔަބައިމީހުން އުއްމީދު ކަނޑާނުލާށި. ހަމަކަށަވަރުން ކާފިރުވި މީހުން މެނުވީ ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލޭ. ވަރަށް މުހިއްމު ވާހަކައެއް. ހަމަކަށަވަރުން ކާފިރުވި މީހުން މެނުވީ ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލޭ. އެމީހުންނަށް އެނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެމީހުންނަށް އޮންނާނެ އެއްވެސް ކަމެއް ނެތްކަން. އެވަރުން ވެސް އެމީހުން އިސްލާމެއް ނުވޭ. ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދުސިއްޔަ ޙަދީޘެއްގަ އައިސްފަވޭ، أنا عند ظن عبدي بي وأنا معه إذا ذكرني. މާނައީ، ތިމަން އިލާހާ މެދު، ތިމަން އިލާހުގެ އަޅާ ހީކުރާ ގޮތެއްގެ މަތީގާ ތިމަން އިލާހު ވޮޑިގެންވަމޭ. އޭނަ ހެޔޮކޮށް ހީކުރާ ކަމަށް ވެއްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާނީ އޭނަޔާއެކުގަ އޭނަގެ އެ ހީކުރުމާ އެއްގޮތަށް. އޭނަ ނުބައިކޮށް ހީކުރާ ކަމަށް ވެއްޖެ ގޯސްވީ އެ ހިސާބު. ﷲއާ މެދު އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ އަބަދުވެސް ހެޔޮކޮށް. އެކަން ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. އާދެ، ބޮޑެތި އިމްތިޙާންތައް އިންސާނާއަށް ކުރިމަތިވާ ބައެއް ފަހަރު އަޅުގަނޑުމެން ގޮތް ހުސްވާ ހިސާބަށް އެބަދޭ. ނަމަވެސް ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ އިލާހަކު އަޅުގަނޑުމެންނަށް ވާކަން. އެހެންކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ކީއްވެގެންތޯ އުއްމީދު ކަނޑާލަން ޖެހެނީ؟ ގޮތް ހުސްވާން ޖެހެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސީރަތުން ފެންނަން މިހިރީ ކަންތައްތައް ހިނގާފަ ހުރި ގޮތް. އެކި އެކި ނަބީ ބޭކަލުންގެ ސީރަތުން އަޅުގަނޑުމެންނަށް ފެންނަން މިހިރީ ކަންކަން ހިނގާފަ ހުރި ގޮތް. ކީރިތި ޤުރުއާނުގެ އެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާފަ ވަނީ ކީއްކުރަންތޯ؟ އަޅުގަނޑުމެންނަށް ޢިބްރަތަކަށްޓަކާ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަޚް ހާރޫނާ އެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭރު ދުނިޔޭގަ ހުރި އެންމެ ނުބައި ބޮޑު ފިރުޢައުނުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ގޮވާލެއްވުމަށްޓަކާ ފޮނުއްވި. ކަންތައް ވެގެން ދިޔަ ގޮތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ކީރިތި ޤުރުއާނުގަ ވަރަށް ތަފްޞީލުކޮށް އެ ވާހަކަތައް އައިސްފަވޭ. ސިހުރުވެރިންނާ މޫސާ ޢަލައިހިއްސަލާމާ ދެމެދުގަ ހިނގި ކަންތައްތަކަށްފަހު، ސިހުރުވެރިންނަށް އެނގިއްޖެ މޫސާ ޢަލައިހިއްސަލާމްގެ އަސާކޮޅު ބަދަލުވެގެން ދިޔައީ ސިހުރަކުން ނޫންކަން. އެއީ އެއްވެސް އިންސާނަކަށް ކުރެވޭނެ ކަމެއް ނޫންކަން. އެމީހުންނަށް އެނގޭނެތާ އެމީހުން ކުރާ ކަމެއް މާ ރަނގަޅަށް. އެހެންވީމަ އެމީހުންނަށް އެނގިއްޖެ މީ އަދި ސިހުރެއް ނޫންކަން. އެ ހިސާބުން ސިހުރުވެރިން އީމާންވި. ކޮން ފަރާތަކަށްތޯ؟ މޫސާ ޢަލައިހިއްސަލާމުގެ ރައްބު، ޚާލިޤުވަންތަ އިލާހު. އީމާންވީމަ، ފިރުޢައުނު ބުނި ކަލޭމެން އެންމެން ކޮށާ ކުދިކޮށްލާނަން. ދެން މޫސާ ޢަލައިހިއްސަލާމާ އެކުގަ އެއްކަލަ މުއުމިނުންކޮޅު އަވަސް އަވަހަށް މި ދިޔައީ. ފިރުޢައުނުގެ ލަޝްކަރަށް އަތުނުޖެހި. ކޮންމެއަކަސް މޫސާ ޢަލައިހިއްސަލާމާ މުއުމިނުންނަށް މި އާދެވުނީ ކިހާ ހިސާބަކަށްތޯ؟ ކަނޑުގެ އައްސޭރިއަށް، ރަތް ކަނޑުގެ އައްސޭރިއަށް. ދެން ދާނެ އެއްވެސް ތަނެއް ނެތް. ފަހަތުން އައިސް މި ހަމަކުރަނީ ކޮންބައެއްތޯ؟ ފިރުޢައުނުގެ ލަޝްކަރު. ކޮންތާކަށްތޯ ވަންނާނީ؟ ގޮތް ހުސްވި. އެއްކަލަ އީމާންވި މީހުން އިނގޭތޯ؟ އަދި އީމާންވިތާ މާ ގިނަ އިރެއް ނުވޭ. އެހެންވީމަ އަދި މާ ބޮޑު ވަރުގަދަ އީމާންކަމެއް ނެތް. އެމީހުން ބުނި ދެން ކިހިނެއް ހަދާނީ؟ މިއޮތީ ގޮތް ހުސްވެފޭ. ކީކޭތޯ މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވީ؟ كلا، އެއްގޮތަކަށްވެސް އެހެނެއް ނުވާނެ. إن معي ربي سيهدين. ތިމަންކަލޭގެފާނާ އެކުގަވޭ ތިމަންކަލޭގެފާނުގެ ވެރި އިލާހު. އެ އިލާހު މަގު ދައްކަވާނެ. ކާކަށްތޯ ހީވާނީ ބޮޑު ސިންގާ ކަނޑެއް؟ ބޮޑު ސިންގާ ކަނޑަކުން މަގު ހެދިގެން ދާނެ ކަމަށް ކާކުތޯ އިންތިޒާރު ވެސް ކުރާނީ؟ އެއީ އަޅުގަނޑުމެން އިންސާނުންގެ ބުއްދިއަށް އެއްގޮތަކަށް ވެސް ވިސްނޭނެ ކަމެއް ވެސް ނޫން. ނިކަން ބައްލަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. އެހެންވީމަ މި ދަންނަވަނީ މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޭތެރޭގަ އޮތް ޔަޤީންކަން ބޮޑުކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެ މުޢުޖިޒާތް ދެއްކެވި. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެބަޖެހޭ ނޫންތޯ ﷲ އާ މެދު ޔަޤީންކަން ވަރުގަދަ ކުރަން؟ އެ ޔަޤީންކަން ވަރުގަދަ ވީ ވަރަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ލިބޭ ބާރު ގަދަވެގެން ދާނެ. ހީވެސް ނުކުރާ ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އެކަލޭގެފާނާ އެކަލޭގެފާނުންގެ އަރިހުގައިވާ މުއުމިނުން އެ ކަނޑުގެ މަގުތަކުން، ކަނޑުގައި ހެދުނު މަގުތަކުން ގޮސް އައްސޭރީގެ އަނެއް ފަރާތަށް ދިޔައީ. ފިރުޢައުނު ވެސް ލަޝްކަރާ އެކުގަ ފޭބީ ހަމަ އެ ކަނޑަށޭ އިނގޭތޯ. އޭނަގެ ޔަޤީންކަމެއް ނެތް. އޭނަ ފޭބީ އެ ކަނޑަށް. އޭނަ ހީކުރީ ދެން އެންމެންނަށް ވެސް މިހެން ދެވިދާނެ ކަމަށް. އޭނަގެ ޔަޤީންކަމެއް ނެތް. ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ ޣަރަޤުވެގެން ދިޔައީ. އަދި އަދަށް ދާނދެން ވެސް އޭނަގެ ހަށިގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިބުރަތަކަށްޓަކާ ލައްވާފައި އެބަވޭ، އިންސާނުންނަށް ޢިބުރަތަކަށްޓަކާ. އެ ވާހަކަ ވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ. އަދި މިހިރީ ބޮޑެތި ޢިބުރަތްތަކުގެ ވާހަކަ. އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނާ އީމާންވެ ވަޑައިގެންނެވި މަދު ޞަޙާބީންކޮޅު، އޭގެ ތެރެއިން ބައެއް ޞަޙާބީން ފުރަތަމަ 13 އަހަރުގެ ތެރޭގަ ޝަހީދުވެގެން ދިޔައީ ނޫންތޯ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދު ނެތިގެނެއް ނޫނޭ އިނގޭތޯ. ކީއްވެގެންތޯ؟ އެއީ އިމްތިޙާން. އެ އިމްތިޙާނު އެގޮތަށް ނައި ނަމަ، އެ 13 އަހަރުގަ އެ މޫމިނުންނަށް ލިބެންޖެހޭ ފިލާވަޅުތަކެއް ނުލިބުނީސް. އެހާ ވަރުގަދަ އީމާންކަމެއް ޙާޞިލެއް ނުކުރެވުނީސް. އެހެންވީމާ، ބައެއް ބޭކަލުން އަލިފާން އަނގުރުގެ މަތީގަ ބައިތިއްބައިގެން އެމީހުނަށް ޢަޒާބު ދެއްކި އެމީހުން. އެވަރުން ވެސް އީމާންކަން ދުލެއް ނުކުރޭ. އަޙަދުން އަޙަދު. އެއްކައުވަންތަ އިލާހެއް، އެއްކައުވަންތަ އިލާހެއް. އެނޫން ކަލިމައެއް ބޭރެއް ނުކުރޭ. ސުބްޙާނަﷲ. ކޮންފަދަ ވަރުގަދަ ތަރުބިޔަތެއްތޯ އެއީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ އެންމެ ކުޑަކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަވެސް އެ ކާފިރުންތައް، މުޝްރިކުންގެ މީހުން ނައްތާލެއްވުން. އެހެންނަމަވެސް އެއެއްނު. އެއެއްނު. ބޭނުންވަނީ ވަރުގަދަ އީމާންކަމެއްގެ ތަރުބިއްޔަތު އިސްލާމީ އުއްމަތުގެ ފުރަތަމަ ޖީލަށް ލިބުން. އެންމެ 13 އަހަރު ވަންދެން އެ ކެއްކުރެއްވި ކެއްކުރެއްވުން، އޭގެ ފޮނި މީރުކަން ފަހުން އިސްލާމީ އުއްމަތަށް ލިބިގެން ދިޔައީ. ސުބްޙާނަﷲ. ނިކަން ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. އަޅުގަނޑުމެންނަށް ކިހާ ވަރަކަށްތޯ ކެއްކުރެވެނީ؟ ކުޑަކުޑަކަމެއް ޖެހޭއިރަށް އަޅުގަނޑުމެން މާޔޫސްވެގެން، ހަލާކުވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ހަނދާން ނެތިގެން މިދަނީ. އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާ. އާދެ، ނިންމާލަން ހިފާނަން. އާދެ، އަޅުގަނޑުމެން ދަސްކުރަންވީ އަނެއް ކަމަކީ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ފަސް ކަމެއް ލިބިގަތުމަށް، ފަސް ކަމެއް އައިސް އަޅުގަނޑުމެންނާ ކުރިމަތި ވުމުގެ ކުރިން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، اغتنم خمسا قبل خمس، شبابك قبل هرمك، وصحتك قبل سقمك، وغناك قبل فقرك، وفراغك قبل شغلك، وحياتك قبل موتك. މާނައީ، ފަސް ކަމެއްގެ ކުރިން ފަސް ކަމެއްގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. ބަލިވުމުގެ ކުރިން ޞިއްޙަތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. ފަޤީރުވުމުގެ ކުރިން މުއްސަނދިކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. މަޝްޣޫލުވުމުގެ ކުރިން ހުސްވަގުތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. މަރުވުމުގެ ކުރިން ޙަޔާތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. މި ފަސް ކަމަށް އަޅުގަނޑުމެން ރައްކާތެރިވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަކީ ވަރަށް ބާއްޖަވެރި ބަޔަކަށް ވެގެންދާނެ. ގިނަ ފަހަރަށް ޝައިޠާނާ އަޅުގަނޑުމެންނަށް ބޮނޑިދޭ އެންމެ ނުރައްކާތެރި އެއްކަމަކީ ފަހަށް ކަންކަން ބެހެއްޓުން. ޟުޙާ ވަގުތު އައިސް ކުރިމަތިވި. ކުރިމަތިވީމަ ހިތަށް މިއަރަނީ އަދި ތަންކޮޅެއް ފަސްކޮށްލާނީ. ދެން އެހެން ހުއްޓާ ހަނދާން ނެތިގެން ގޮސް ވާހަކަ ޟުޙާ ވަގުތު ފާއިތުވެގެން ހިނގާދާނެ. މެންދުރަށް ގޮވާފާނެ. އެދިޔައީ އެ ދުވަހުގެ ޟުޙާ ނަމާދު. ކިހާ ގިނަ ސަވާބަކާ ދަރުމައެއްތޯ އެ ގެއްލިގެން ދިޔައީ. އެހެން ގޮސް މިކަހަލަ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ލިބިފަ އޮންނަ ވަގުތު ދެން ފަހުން ކޮށްލާނީ، ފަހުން ކޮށްލާނީ، ފަހުން ކޮށްލާނީ. މިހެން ފަހަތަށް ޖައްސަމުން ޖައްސަމުން ދަނިކޮށް، އަޅުގަނޑުމެންގެ މަރު އައިސް އަޅުގަނޑުމެންނާ ކުރިމަތިވަނީ. ކަމަކު ނުދާނެ. އެގޮތް ކަމަކު ނުދޭ. އެހެންވީމަ މި ފަސް ކަންތައް އައިސް އަޅުގަނޑުމެންނާ ލާގަތުމުގެ ކުރީގަ މި ފަސް ކަންތަކުގެ ބޭނުން ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ހިފަންޖެހޭނެ. ކީރިތި ޤުރުއާނުގަ މި ވާހަކަތައް ތަކުރާރުކޮށް އެތައް މޭރުމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަނދުމަކޮށް ދެއްވާފަ. ވަޙީ ކުރައްވާފަ ވަނީ، حتى إذا جاء أحدهم الموت قال رب ارجعون لعلي أعمل صالحا فيما تركت كلا إنها كلمة هو قائلها ومن ورائهم برزخ إلى يوم يبعثون. ކޮބާތޯ މާނަޔަކީ؟ އެއުރެން ކުރެ މީހެއްގެ ގާތަށް މަރު އަތުވެއްޖައުމަށް ދާނދެނެ. މަރު އަތުވެއްޖައުމަށް ދާނދެނެ އެއްކަލަ ހެޔޮ ޢަމަލު ކުރުން ފަސް ކުރަމުން މިދަނީ. ފަހަށް ޖައްސަމުން މިދަނީ. އެހިނދު އޭނާ ބުނެތެ، މަރު އައިމަ، އެހިނދު އޭނާ ބުނެތެ، އަޅާގެ ވެރި ރަސްކަލާކޮ، ތިމަން އަޅާ ދުނިޔޭގެ ޙަޔާތަށް އަލުން އަނބުރާ ފޮނުއްވާނދޭ. އެއީ ތިމަން ފަހަތަށް ދޫކުޅަ ކަންތަކުގަ ޞާލިޙު ޢަމަލު ކުރުމުގެ އެދުމުގައި. ނިކަން ބައްލަވަ. ނުކުރެވި ހުރި ކަންތައްތައް އަލުން ކުރުމަށްޓަކާ ތިމަންނާ އަލުން ދުނިޔެ ފޮނުއްވާނދޭ ދަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. އެކަމެއް ނުކުރެވޭނެ އޭނަޔަކަށް. އެ ފުރުޞަތެއް ނުލިބޭނެ. އެއީ ހަމަކަށަވަރުން އޭނާ ދުލުކުރިން ބުނެލާ ބަހެކޭ. ހަމަ އެކަނި އޭނަގެ ދުލުން ބުނެލާ ބަހެކޭ. އަލުން ފޮނުވިޔަސް ހަމަ ވާނީ އެވަރެއް. ومن ورائهم برزخ إلى يوم يبعثون. އަދި އެއުރެންގެ ކުރިމަތިން އޮތީ ބަރްޒަޚެއް. އެބަހީ ކަށްވަޅުގެ ޙަޔާތެއް. އެއީ މުޅިން އެހެން ޙަޔާތެއް. އަޅުގަނޑުމެން މި އަންނަނީ ތަފާތު ޙަޔާތްތަކުން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ އާދަމް ޢަލައިހިއްސަލާމްގެ ޞުލްބުގެ ޙަޔާތް. އަޅުގަނޑުމެންގެ ބައްޕަގެ ޞުލްބުގަ ވާ ޙަޔާތް. އޭގެ ފަހުން މަންމަގެ ރަޙިމުގަ ވާ ޙަޔާތް. އޭގެ ފަހުން މި ދުނިޔޭގަ އަޅުގަނޑުމެން ހޭދަކުރާ ޙަޔާތް. އޭގެ ފަހުން ކަށްވަޅުގެ ޙަޔާތް. ދެން އެންމެ ފަހުގެ ޙަޔާތަށް އާޚިރަތަށް މިދަނީ. މީ އަޅުގަނޑުމެން ދަތުރުކުރާ މަރުޙަލާތައް. އެހެންވީމަ، މި ވާހަކަތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލުކޮށްގެން، އަޅުގަނޑުމެން ޖެހެނީ ކަންކަން ފަސްނުކޮށް، ހެޔޮ ޢަމަލު ކުރުމުގަ އެއްގޮތަކަށްވެސް ފަސްނުޖެހި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަންވެ، ގިނަގިނައިން އެ އިލާހަށް ދަންނަވާ، އުއްމީދު ކަނޑާނުލާ، ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ގިނަގިނައިން ފާފަ ފުއްސެވުން އެދި ދުޢާކޮށް، އެ އިލާހުގެ ޙަޟްރަތުން ގިނަގިނައިން ހެޔޮ ޢަމަލު ކުރުމަށް އެ އިލާހުގެ ޙަޟްރަތަށް ކުއްތަންވުން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحان الله وبحمده. سبحانك اللهم وبحمدك. نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.